އަޅުމެން ހަމަ ވަރަށް ތަފާތު އެކި މައުލޫމާތަކާ އެކީގަ މިއަދު މިދަނީ. ދެ ހަފްތާ ބަންދުތައް ކުރިއަށް މި އޮތީ ވެސް. ދެ ހަފްތާ ބަންދުގަ ވަރަށް ގިނަ ޓީވީ ވެސް ބަލާނެ، ކޭބަލް ޓީވީ ވެސް ބަލާނެ. ކޭބަލް ޓީވީ ބުނީމަ ކޮން ނަމެއްތޯ ހިތަށް އަންނަނީ؟ މީޑިއާ ނެޓޭ ހިތަށް އަރަނީ. ކުރިއަށް އޮތީ ވެސް ހަމަ މީޑިއާ ނެޓާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމެއް. މީޑިއާ ނެޓާ ބެހޭ ގޮތުން އެންމެ ފަހުގެ ޕްރޮމޯޝަންތަކާ އެކި އެކި ހަރަކާތްތަކާ ބެހޭ ގޮތުން މައުލޫމާތު ދެއްވުމަށްޓަކާ ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި އަޙްމަދު ސުފިޔާން، ކޮންޓެންޓް މެނޭޖަރ، އަދި ރަޒާން ރާޒީ، ސޭލްސް ސްޕެޝަލިސްޓް. ދެބޭފުޅުން ވެސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. އަދި މި މީޑިއާ ނެޓުން އަބަދުވެސް ތަފާތު އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދޭ، ޕްރޮމޯޝަންތައް ކުރިއަށް ގެންދޭ. އެހެންތަ ހަމަ އަހާލާ ހިތްވަނީ ކޮބާތޯ ތިބޭފުޅުން މިހާރު މި ކުރިއަށް ހުރި ޕްރޮމޯޝަންތައް؟ އާދެ، އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މިހާރު ޕްރޮމޯޓް ކުރަމުން މިދަނީ ޚާއްޞަކޮށް ކުޅިވަރަށް ލޯބި ކުރައްވާ ބޭފުޅުންނަށް ޚާއްޞަ ޕެކޭޖްތަކެއް ހައްދަވައިގެން އަންލިމިޓެޑް ސްޕޯޓްސް ސީޒަން ޕާސްއެއް އިންޓްރޮޑިއުސް ކޮށްގެން މިއުޅެނީ. ދެން އޭގެ ތެރޭގަ ހިމެނޭނެ ހަމަ ހުރިހާ ކުޅިވަރު ޓޯނަމަންޓްސްތަކެއް ވެސް ކަވަރ ވާނެ. އިންގްލިޝް ޕްރިމިއަރ ލީގް، ލަ ލީގާ، ސެރީ އޭ، ޗެމްޕިއަންސް ލީގް އަދި އޭގެ އިތުރުން ޓެނިސް، ހޮކީ، ވޮލީބޯލް މުބާރާތްތަކާ ހުރިހާ މުބާރާތްތަކެއް ފެންނާނެ. ދެން އަޅުގަނޑު މި ޕެކޭޖް ވިއްކަނީ 450 ރުފިޔާއަށް. އެއީ 45 ރުފިޔާ މަހަކަށް ޖެހޭނެ. ސޯ، ޕެކޭޖަށް ޕޭކޮށްލަވަން ޖެހޭނެ ވަން ޓައިމް ޕޭމަންޓް. ދެން އެއީ ހަމަ މުޅި ސީޒަން އެއްކޮށް ނިމެންދެން މޭ އެންޑާ ހަމަޔަށް ޕެކޭޖް ކުރިއަށް ދާނެ. ދެން ލަ ލީގާ ސީޒަން ޕާސް އަޅުގަނޑު މި ވިއްކަނީ 199 ރުފިޔާއަށް. އެ 20 ރުފިޔާ ޕަރ މަންތް. ހަމަ ލަ ލީގާގެ ހުރިހާ މެޗްތަކެއް އެ ޕެކޭޖް ތްރޫކޮށް ވެސް ފެނިގެން ދާނެ. ދެން އަދި މިއާ އެއްކޮށް އަޅުގަނޑު މިހާރު ދާނީ ދިރާގާ އެކީ ވެސް ޕާޓްނަރޝިޕެއް ހެދެމުން ހެދިފަ އޮތީ. އެއީ މިހާރު ކުރިއަށްދާ ކްރިކެޓް އޭޝިއާ ކަޕް ޓޯނަމަންޓް ޕްރޮމޯޓް ކުރުމަށްޓަކާ. ސޯ، ދިރާގު އެޕްލިކޭޝަން، މޮބައިލް އެޕްލިކޭޝަން ތްރޫކޮށް ދިރާގު ކަސްޓަމަރުންނަށް އެޑްއޯނެއް ގޮތަށް އޭޝިއާ ކަޕް 50 ރުފިޔާ ބައްލަވައިގަނެވޭނެ. އޭރު މޮބައިލް އެޕްލިކޭޝަން ތްރޫކޮށް ހަމަ ހުރިހާ މެޗްތަކެއް ކްރިކެޓް ޓޯނަމަންޓްސް، އޭޝިއާ ކަޕްގެ ހުރިހާ ގޭމްސްތަކެއް ބައްލަވާލެވޭނެ. ކުޅިވަރަށް ލޯބިކުރާ ފަރާތަކަށް ހަމަ އީދެއް މި އައީ. ފަރިޔާޒަކީ ހަމަ ކުޅިވަރުގެ ތެރޭގަ އުޅޭ މީހުން އަބަދުވެސް. މި މީޑިއާ ނެޓަކީ މިހާރު ހަމައެކަނި ޗެނަލްތަކުގެ ހިދުމަތްތަކެއް ނޫން. އެހެން ހަމަ އޯން ކޮންޓެންޓް ވެސް ކްރިއޭޓް ކުރާ ތަނެއް. ކޮބާތޯ އަޅުމެން އުފާވެރި ހަބަރެއް އެބައޮތްތޯ؟ މި މީޑިއާ ނެޓްގެ މި ޗެނަލްތަކުގެ އިތުރުން އަޅުމެންގެ އޮން ޑިމާންޑް ސަރވިސް ވީޑިއޯ ކްލަބް، ވީޑިއޯ ކްލަބުން ވެސް މިހާރު ހަމަ އެކި ކަހަލަ ޕްރިމިއާސްތައް އެބަދޭ ކުރިއަށް. އަޅުމެންނަށް ހީވަނީ މިހާރު އެންމެ ފަހުން ޕްރިމިއާ ކުރެވިގެން މިދިޔަ އާ ސީރީޒެއް މޫސުން. މޫސުން ހަމަ މި ބެލުންތެރިންނަށް ވަރަށް ކަމުދާ ސީރީޒަކަށް ވެގެން މިދަނީ. ވީޑިއޯ ކްލަބްގެ ސަބްސްކްރިޕްޝަނާއެކީގަ މި މޫސުން އަދި އޭގެ އިތުރުން ހަމަ ލައިބްރަރީގަ، ވީޑިއޯ ކްލަބްގެ ލައިބްރަރީގަ އެބަހުރި ހަމަ އިތުރު ވަރަށް ބައިވަރު ދިވެހި ސީރީޒް އަދި މި ހަމަ އޮން ޑިމާންޑްކޮށް ބަލާލެވޭނެ އެކި ކަހަލަ ކޮންޓެންޓްތައް ވެސް. ހަމަ އުފާވެރި ހަބަރުތަކެއް އެހެން. ދިވެހި ފަންނާނުންނަށް ވަރަށް އުފާވެރި ހަބަރެއް. އޯން އޮރިޖިނަލް ހޯމް ގްރޯން ކޮންޓެންޓް އަޅުމެންނަށް ލިބޭކަން އެހެން ނޫންތޯ؟ މި ކޮބާތޯ ދެން ތިބޭފުޅުން މި އިތުރު ކަންތައްތަކެއް ރާވާފަ އެބަހުއްޓޯ މި އަހަރަށް؟ މި އަހަރަށް އަޅުގަނޑު ދެން އަނެއްހެން ބުނާނަމަ ކޮންޓެންޓްގެ ގޮތަށް ބަލާނަމަ މި ސްޕޯޓްސް ވަރަށް ބޮޑު އަހަރެއް. އެއީ މި އަހަރު ބިލްޑްއަޕް ވެގެން މި ދަނީ އަންނަ އަހަރުގެ ވޯލްޑް ކަޕާ ހިސާބަށް. އެހެންވީމަ ދުނިޔޭގެ ބޭއްވޭ އެންމެ ބޮޑެތި މުބާރާތްތައް މި އަހަރު ތެރޭގަވެސް ހަމަ މީޑިއާ ނެޓްގެ އެކި ޗެނަލްތަކުން ފެންނާނެ. މިހާރު މާދަމާ މި ފެށިގެން ދަނީ ވޮލީބޯލް، ވޯލްޑް ފެޑަރޭޝަން ވޮލީބޯލް މި ފިރިހެނުންގެ މުބާރާތް. ތައިލެންޑްގަ. ތައިލެންޑްގަ. އަދި މި އަހަރު ތައިލެންޑްގަ މި ބާއްވަނީ. އަންހެން މުބާރާތް މި ހަމަ ނިމިގެން މިދިޔައީ. މާދަމާ މި ފެއްޓެނީ ތައިލެންޑްގަ ހަމަ ފިރިހެން މުބާރާތް. މި މުބާރާތުގެ ހުރިހާ މެޗެއް އައިސް ނެޓްވޯކުން ފެންނާނެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ ފުޓުބޯޅައިގެ އެއްޗަކަށް ބެލަންޑޯ ސެރެމަނީ އެބަ އާދޭ. މި މަހުގެ ފަހުކޮޅަށް މި އަނެއްހެން ސޮނީ ސްޕޯޓްސް ނެޓްވޯކްގެ ޗެނަލްތަކުން ބެލަންޑޯ ސެރެމަނީ މި މަހުގެ ފަހުކޮޅަށް އަންނާނެ. އަދި އޭގެ އިތުރުން ޕްރިމިއަރ ލީގް، ލަ ލީގާ، ދެން ސައުދީ ޕްރޯ ލީގް، މި ހުރިހާ ލީގެއް ވެސް އެބަ އާދޭ މިފަހަރު އައިސް ނެޓްވޯކް. އަދި އޭގެ އިތުރުން ހަމަ ޕްރިމިއަރ ލީގް އަޅުގަނޑުމެންގެ މި ސްޓާ ސްޕޯޓްސް ނެޓްވޯކްގެ ޗެނަލްތަކުން ވެސް ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ހާއްސަކޮށް އަދި ފާހަގަކޮށްލަން ބޭނުން ޕްރިމިއަރ ލީގްގެ މިފަހަރުގެ ކޮންމެ ހަފްތާގެ ވެސް އެންމެ ވަރުގަދަ މެޗުތައް އެބަ ލިބޭ 4Kކޮށް. 4K UHD ކޮލިޓީ. އެހެންވީމަ މި ހަފްތާ ބަންދަށް އަޅުގަނޑަށް ހީވަނީ އެންމެ ފުރަތަމަ ސްޓާޓް ކުރާނީ އާސެނަލް. އާސެނަލް މެޗް 4Kކޮށް މި ފެންނާނެ ގޮތް އިންނާނެ ހަމަޖެހިފަ. ނިމާލަމުން އެބަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް؟ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި އަޅުގަނޑު މި ދެއްކެވި ސީޒަން ޕާސް މީ ހަމައެކަނި މޮބައިލް އެޕްލިކޭޝަންއަށް އިންނަ ޕާހެއް. ސޯ، އަޅުގަނޑުމެން މިހާރު މިދަނީ އަޅުގަނޑުގެ މޮބައިލް އެޕްލިކޭޝަން ވަރަށް ބޮޑަށް ޕުޝް ކުރަމުން. އެހެންވީމަ އެކަން ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. ހަމަ އުއްމީދު ކުރަނީ ހަމަ މީޑިއާ ނެޓްވޯކްގެ ހިދުމަތް ހޯދާ ފަރާތްތަކަށް ރަނގަޅު މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން. ދެން މި އައިސް ޗެނަލްގެ ވާހަކަ ފާހަގަކުރެއްވީމަ އިންފޮމޭޝަން، ކޮމިއުނިކޭޝަން، އެންޓަޓެއިންމަންޓް. އެހެންވީމަ އެ ތިން ދައުރު ތިބޭފުޅުން އަދާކުރަމުން ތި ގެންދަވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަގުތު. ތޭންކް ޔޫ.